여러분, 도라지가 얼마나 대단한지 아는 사람? 오늘은 도라지의 효능 5가지를 알려줄게. 첫째, 기침이나 감기 걸렸을 때 딱이야. 목을 진정시키고 가래를 제거해준대. 둘째, 면역력을 쑥쑥 올려준다고 하는데 이건 코로나 시대 필수템 아니겠어? 셋째, 호흡기 건강에 정말 좋은데 폐 건강을 지켜주니 우리 건강하자고. 넷째, 소화도 도와준대. 속 더부룩할 때 도라지 차 한 잔 어떨까? 마지막 5째로는 피로 회복이야. 지친 몸과 마음을 도라지가 확 풀어준다고. 이렇게 좋은 도라지 먹어야겠지? 언제 한번 시도해보자. 구독과 좋아요 부탁해.